У меня, конечно же, много греческих песен, но вечер когда-то должен заканчиваться. Но я не могу его не закончить как драматический артист. Я считаю, что актер без театра, не хочу никого обидеть, но он неполноценный артист, актер. Έχω πολλά ελληνικά τραγούδια στο ρεπερτόριό μου, όμως κάποια στιγμή από ψηνή μας βραδιά πρέπει να τελειώσει. Εγώ όμως είμαι κατά βάση δραματικός ηθοποιός και θεωρώ ότι ο ηθοποιός δεν μπορεί να υφίσταται, δεν μπορεί να υπάρξει хωρίς το θέατρο. Δεν θέλω να προσβάλλω κανέναν βέβαια, αλλά ο ηθοποιός δεν μπορεί να υφίσταται χωρίς το θέατρο. И, конечно, когда я пошел в актеры, я пошел в театр, а не в кино. Но так случилось, что у меня больше ролей в кино, нежели в театре. Και όταν αποφάσισα να γίνω ηθοποιός, το αποφάσισα γιατί ήθελα να пαίζω στο θέατρο. Βέβαια, έτσι διαμορφώθηκαν τα πράγματα στη ζωή που έχω υποδεχθεί περισσότερους ρόλους στο κινηματογράφο από ότι στο θέατρο. Я, конечно же, счастливый актер, потому что я играю в театре несколько спектаклей и приготовил для вас маленький отрывок спектакля Ladies Night, очень популярного в Москве, не только в Израиле, в Германии, мы были в Нью-Йорке, мы были полные залы, аншлаги, и скажу по секрету, билеты по 250 евро. Для Греции это, конечно, очень дорого, но это все распродано. Και γι' αυτόν τον λόγο έχω ετοιμάσει ένα απόσπασμα από την θεατρική παράσταση Ladies Night. Είναι μια παράσταση πολύ δημοφιλής που έχει παιχτεί και παίζεται συνέχεια στη Μόσχα, αλλά έχει παιχτεί και στο εξωτερικό, στο Ισραήλ, στην Αμερική και σας το λέω, μεταξύ μας το εισιτήριο για την παράσταση κυμαίνεται στα 250 ευρώ. И то, что я обнажался в кино, вы видели, но это единственный первый спектакль в моей жизни, когда пришлось обнажиться на сцене перед тысячной публикой. Что ради вас не сделаешь? Και είδατε ότι αναγκάστηκα στον κινηματογράφο να υποδεχθώ τον γυμνό, να είμαι γυμνός κάποια στιγμή. Δεν θα το πιστέψετε, είμαι γυμνός και στη σκηνή, σε αυτή τη θεατρική παράσταση. Αναγκαστήκαμε να το κάνουμε αυτό μπροστά στο κοινό. Не поверите, вот это очень смешной спектакль, но всех греков, которых я приглашал на этот спектакль, через 20 минут они вставали и уходили. Неправда, я осталась до конца, и мне очень нравилось. Это неправда. Ο Ευκλήδης λέει είναι ότι είναι πάρα πολύ χιουμοριστική παράσταση, αυτό είναι αλήθεια, γιατί και εγώ την έχω επισκεφθεί. Δεν θα το πιστέψετε όμως, λέει ότι όλοι οι Έλληνες όσους κάλεσα μετά τα πρώτα 20 λεπτά σηκώθηκαν και έφυγαν. Και εγώ λέω ότι αυτό δεν είναι αλήθεια. Εγώ έμεινα μέχρι το τέλος. Και άλλοι έχουν μείνει μέχρι το τέλος. Кстати, Людмила Путина была в тот день, когда я посещала этот спектакль. Это было правда. Это было правда. Μάλιστα, όταν είχαμε εγώ με τον άντρα μου επισκεφτεί αυτή την παράσταση, εκείνη τη μέρα την είχε επισκεφτεί και η Людмила Путина, η σύζυγος του νέου πρωθυπουργού και μέλλοντας πρόεδρο της Ρωσίας. Это любимый спектакль, правда, России. Είναι η αγαπημένη παράσταση, θεατρική παράσταση της Ρωσίας. Είναι πολύ δημοφιλής. Отрывок, пожалуйста, Ένα Ladies απόσπασμα από το Ladies Night. Ladies Night. Дорогие друзья, я вам с удовольствием прочитаю еще стихи моего любимого поэта Гумилева. Я его опять скрестил, не поверите, с одной греческой песней, с которой вы сейчас его слышите. Мое любимое стихотворение называется «Я вам не пара». Αγαπητοί φίλοι, αυτό ήταν το Ladies Night. Τώρα πάλι θα απαγγείλω στίχους του αγαπημένου μου Νικολάη Γκουμιλιόφ, τους οποίους πάλι ένωσα, δεν θα το πιστέψετε, με ένα τραγούδι, με ένα ελληνικό τραγούδι. Το ποίημα που θα απαγγείλω ονομάζεται «Я вам не пара». Δεν σας ταιριάζω, δεν είμαι ζευγάρια σας. Да, я знаю, я вам не пара. Я пришел из иной страны, и мне нравится не гитара, а дикарский напев зурны. Не по залам и по салонам, темным платьям и пиджакам. Я читаю стихи драконам, водопадам и облакам. Я люблю, как араб в пустыне припадает к воде и пьет, а не рыцарем на картине, что на звезды смотрит и ждет. И умру я не на постели при нотариусе и враче, а в какой-нибудь дикой щели, утонувшей в густом плюще, чтоб войти не во всем открытый протестантский прибранный рай, а туда, где разбойник,
мытарь и блудница крикнут: «Вставай!» Ευχαριστώ πάρα πολύ. Κάτω στο Πειραιά, στο κουράγιο, είπα να σκοτωθώ, μα τον Άγιο. Και κουράγιο, ήρθα κρυφά το παλιό μου καημό να σου πω. Έλα μαζί! Μάτια βουρκωμένα, παραπονεμένα, λίγος αγάπη και πόνο κανένας δεν. Μάτια βουρκωμένα, πάρτε με και εμένα, πάρτε με τώρα να πάμε στον κόσμο μαζί. Έλα! Έλα, αγάπη μου! Σας ευχαριστώ όλους. Χαίρομαι που είμαι μαζί σας. Ευχαριστώ πάρα πολύ.